창문 밖으로 저녁 햇살이 천천히 기울어가고 있었습니다. 병실 복도를 따라 주황빛이 길게 스며들고 간호사들의 발소리와 휠체어 바크의 마찰음이 잔잔하게 이어졌습니다. 나는 늘 그렇듯 조심스럽게 요양원의 문을 밀고 들어섰습니다. 문이 열리자 특유의 희미한 소독약 냄새가 코끝을 스쳤고 그 냄새는 익숙하면서도 여전히 마음을 시리게 만들었습니다. 엄마가 이곳에 계신 지 벌써 3해째, 계절은 3번이나 바뀌었는데 내 마음은 여전히 그 첫날의 냄새와 빛 속에 머물러 있었습니다. 처음 엄마를 이곳에 모셨던 날을 아직도 생생히 기억합니다. 형제들이 모여 긴 회의 끝에 내린 결정이었죠. 그날의 공기는 묘하게 무거웠고 서로의 시선은 바닥을 향해 있었습니다. 누군가는 이제 혼자 계시기엔 위험하다고 말했고 또 누군가는 돌보는 게 쉽지 않다고 했습니다. 모두 현실적인 이유였지만 그 말들 뒤에는 한 가지 진실이 숨어 있었습니다. 누구도 엄마를 온전히 돌볼 자신이 없었다는 사실. 그걸 인정하는 순간 마음 어딘가가 서늘해졌습니다. 엄마는 아무 말도 하지 않으셨습니다. 그저 우리가 정리한 짐들을 바라보다가 내 손을 잡고 웃으셨습니다. 괜찮아, 여긴 따뜻하네. 그 한마디가 내 가슴을 무너뜨렸습니다. 울면 안 된다고 생각했지만 눈물이 멈추지 않았습니다. 엄마는 그런 나를 보며 말없이 미소 지었습니다. 너는 어릴 때부터 많이 울었지. 그 말이 마치 이제 울지 말라는 이별의 인사처럼 들렸습니다. 그날 이후로 나는 일주일에 2번씩 요양원을 찾았습니다. 처음에는 매일 오겠다고 다짐했지만 현실은 그렇게 호락호락하지 않았습니다. 회사 일도 있고 아이들도 챙겨야 했습니다. 그렇게 하루하루를 보내다 보면 어느새 일주일이 훌쩍 지나 있었습니다. 시간이 바쁘게 흐를수록 마음 한켠은 늘 걸려 있었고 마음이 아픈 날이면 이유 없이 그 길을 따라 걷곤 했습니다. 요양원까지 가는 길엔 작은 은행나무들이 줄지어 있었는데 잎이 흔들릴 때마다 엄마의 머리카락이 바람에 날리던 모습이 떠올랐습니다. 엄마의 방은 복도 끝에 있었습니다. 창문이 크게 나 있어서 낮에는 햇살이 환하게 들어오고 저녁이 되면 노을이 방 안을 물들였습니다. 바람이 들 때마다 커튼이 천천히 흔들렸고 엄마는 늘 그 창가에 앉아 있었습니다. 햇살을 맞으며 조용히 먼 곳을 바라보는 그 모습은 언뜻 평화로워 보였지만 그 시선의 끝엔 늘 잊을 수 없는 슬픔이 깃들어 있었습니다. 문을 열며 엄마, 나 왔어요. 하고 말하면 엄마는 천천히 고개를 돌리며 웃으셨습니다. 왔구나, 오늘은 날씨가 좋네. 그 말은 매번 같았지만 들을 때마다 마음이 따뜻해졌습니다. 그 한마디가 엄마가 여전히 나를 알아본다는 증거였으니까요. 하지만 세월은 잔인할 만큼 빠르게 흘러갔습니다. 엄마의 말수는 점점 줄었고 눈빛은 멀어졌습니다. 기억은 조금씩 흐려졌고 나를 알아보는 날보다 잊는 날이 더 많아졌습니다. 어느 날은 내 얼굴을 보며 낯선 사람을 대하듯 물었습니다. 아가씨 어디서 봤죠? 순간 웃음이 났지만 곧바로 눈물이 고였습니다. 딸이야, 엄마. 나야. 그러면 엄마는 잠시 생각하다가 미소를 지었습니다. 그래, 우리 딸이구나. 그 말 한마디면 하루의 피로가 다 녹았습니다. 가끔은 나를 간호사로 착각하셨습니다. 간호사 양반, 물 좀 줘요. 나는 그 말을 들을 때마다 조용히 웃으며 물컵을 건넸습니다. 네, 엄마. 금방 드릴게요.
엄마는 내 손을 잡고 말했습니다. 고마워요. 따뜻하네. 그 한마디가 마음속 깊은 곳까지 흘러내렸습니다. 그날 밤 집으로 돌아가는 길, 차 안에서 나는 소리 없이 울었습니다. 창밖에 저녁 하늘이 붉게 물들고 있었지만 그 빛을 바라볼 여유가 없었습니다. 눈앞에는 오로지 엄마의 손만이 떠올랐습니다. 작고 마른 손, 그 손이 내 머리를 쓰다듬어 주던 기억이 스쳐갔습니다. 다음 주엔 형제들과 함께 요양원을 찾았습니다. 오랜만에 가족이 모두 모였습니다. 엄마는 오빠를 보며 환하게 웃었지만 막내를 보고는 고개를 갸웃하셨습니다. 이 사람은 누구야? 그 말에 우리 모두 잠시 침묵했습니다. 그러다 누군가 억지로 웃음을 지었습니다. 그 웃음은 슬펐습니다. 웃음 뒤에 눈물이 숨겨져 있었고 우리는 아무 말도 하지 못했습니다. 돌아오는 길에 언니가 조용히 말했습니다. 엄마가 우리를 잊는 게 당연한 거겠지? 나는 대답하지 않았습니다. 잊는 게 아니라 이제 기억을 붙잡을 힘이 사라졌다는 걸 알았기 때문입니다. 그래도 나는 믿었습니다. 엄마는 마음으로 우리를 기억하고 있다고. 말로 하지 않아도 눈빛으로, 숨결로 그 모든 게 사랑이었습니다. 가을이 깊어지자 요양원 마당에 은행잎이 노랗게 물들었습니다. 나는 매번 면회 갈 때마다 엄마 창가 아래 쌓인 낙엽을 쓸었습니다. 빗자루를 움직일 때마다 바스락거리는 소리가 났고 그 소리가 이상하게 따뜻했습니다. 엄마는 그 모습을 바라보다가 천천히 웃으셨습니다. 딸이 일 잘하네. 그 말이 그렇게 따뜻할 수가 없었습니다. 그 말 속에는 여전히 나를 향한 애정이 남아 있었습니다. 어느 날 엄마가 나를 불렀습니다. 오늘은 같이 밥 먹자. 나는 도시락을 꺼냈습니다. 따뜻한 국과 반찬을 펴자 엄마는 젓가락을 들었습니다. 손이 떨려 국을 흘렸지만 나는 아무렇지 않게 닦아드렸습니다. 괜찮아, 엄마. 다시 드세요. 엄마는 작게 웃으며 말했습니다. 이제는 내가 나를 키우는구나. 그 말이 가슴 깊이 내려앉았습니다. 그날 밤 나는 잠을 이루지 못했습니다. 머릿속에서 그 말이 계속 맴돌았습니다. 이제는 내가 나를 키우는구나. 나는 이제 엄마의 남은 생을 돌려드리고 있었습니다. 그것이 인생의 순환이고 사랑의 형태였습니다. 겨울이 오자 엄마의 손은 더 차가워졌습니다. 내 손으로 감싸도 금세 식었습니다. 추워요. 엄마가 그렇게 말씀하셨습니다. 나는 담요를 덮어드리며 손을 비볐습니다. 이제 따뜻하지? 그러자 엄마가 고개를 끄덕이며 미소 지었습니다. 그래, 따뜻하네. 내 손은 참 따뜻하다. 그 말이 내 마음을 덮였습니다. 시간은 빠르게 흘러갔습니다. 봄이 오고 여름이 지나갔습니다. 엄마의 목소리는 점점 작아졌고 숨결은 가늘어졌습니다. 하지만 내가 손을 잡으면 엄마의 손끝이 미약하게 움직였습니다. 그 작은 움직임 하나에도 나는 감사했습니다. 어느 날 간호사가 나를 불렀습니다. 요즘 어머니 상태가 조금 약해지셨어요. 나는 고개를 끄덕였지만 마음 한쪽이 불안했습니다. 엄마의 얼굴을 바라보니 숨결이 얕고 고르지 않았습니다. 그러나 표정은 평화로웠습니다. 마치 잠든 사람 같았습니다. 그날 밤 나는 엄마의 손을 붙잡은 채 의자에 앉았습니다. 잠이 들었는지도 모릅니다. 꿈속에서 엄마가 나타났습니다. 하얀 앞치마를 두르고 웃으며 말했습니다.
밥 먹었니? 나는 고개를 끄덕였습니다. 응, 엄마. 그 목소리가 너무 따뜻했습니다. 깨어났을 때 엄마의 손은 차가워져 있었습니다. 움직이지 않았습니다. 의사는 조용히 고개를 숙였습니다. 나는 아무 말도 하지 않았습니다. 눈물이 나지 않았습니다. 그저 엄마의 얼굴을 바라보았습니다. 고요했습니다. 엄마의 입가엔 아주 희미한 미소가 남아 있었습니다. 그 미소는 내 마음 깊은 곳에 오래 남았습니다. 장례식 내내 눈물이 멈추지 않았습니다. 흰 국화향이 코끝을 맴돌고 누군가의 조문 인사말이 들릴 때마다 가슴속 어딘가가 허물어졌습니다. 형제들은 서로의 어깨를 잡고 울었지만 그 눈물의 온도는 모두 달랐습니다. 어떤 눈물은 죄책감이었고 어떤 눈물은 안도였습니다. 엄마가 더 이상 아프지 않다는 사실이 이상하게 우리를 더 아프게 했습니다. 나는 끝내 영정 사진 앞에서 속삭였습니다. 엄마, 이제 편히 쉬세요. 정말 수고하셨어요. 내 목소리는 떨렸지만 그 말이 내 안에서 오래도록 맴돌았습니다. 며칠 후 나는 다시 요양원을 찾았습니다. 문 앞에서 발걸음이 멈췄습니다. 그동안 수없이 드나들던 그 문이 그날따라 낯설게 보였습니다. 문을 열자 차가운 공기가 얼굴을 스쳤습니다. 복도 끝 엄마의 방은 비어 있었습니다. 침대 시트는 깨끗이 정리되어 있었고 머리맡에는 아무것도 남아있지 않았습니다. 바람이 들어오는 창문이 열려 있었고 커튼이 살짝 흔들렸습니다. 나는 천천히 걸어가 의자에 앉았습니다. 엄마가 늘 앉아있던 그 자리였습니다. 바닥에는 노을빛이 길게 드리워졌고 먼지 입자들이 햇살을 따라 춤을 추듯 흩날렸습니다. 나는 그 빛을 한참 바라보다가 조용히 손을 내밀었습니다. 손끝에 느껴지는 공기는 차가웠지만 이상하게 그 안엔 온기가 있었습니다. 그 온기는 분명 엄마의 숨결이었습니다. 그날 이후로 나는 매주 그 방을 찾았습니다. 처음엔 울기 위해 갔지만 나중엔 웃기 위해 갔습니다. 의자에 앉아 있으면 마치 엄마가 곁에 있는 것 같았습니다. 나는 천천히 말을 걸었습니다. 엄마, 오늘은 비가 와요. 요즘은 날씨가 많이 풀렸어요. 아이들도 잘 지내요. 대답은 없었지만 바람이 커튼을 흔들며 대답하듯 속삭였습니다. 그래, 알았다. 고맙다. 그런 착각이 위로가 되었습니다. 시간이 지나면서 그 착각은 신앙처럼 굳어졌습니다. 계절이 바뀔 때마다 나는 그 방에서 계절의 냄새를 느꼈습니다. 봄이면 벚꽃 향이 들어왔고 여름이면 창문 틈으로 매미 소리가 들려왔습니다. 가을이면 은행잎이 노랗게 물들어 바닥에 깔렸고 겨울이면 유리창에 서리가 내려 엄마의 손바닥 무늬처럼 얇게 그려졌습니다. 그 계절들은 마치 엄마의 시간처럼 고요히 흘러갔습니다. 언젠가부터 나는 그 방의 의자를 엄마의 의자라 부르게 되었습니다. 그리고 그 옆 의자, 내가 늘 앉는 그 자리를 나의 의자라고 불렀습니다. 두 의자는 언제나 나란히 놓여 있었습니다. 나는 그 의자에 앉아 커피를 한 모금 마시며 하루를 정리했습니다. 처음엔 울음을 참느라 힘들었지만 점점 미소가 많아졌습니다. 엄마는 사라진 것이 아니라 내 안으로 들어온 것이었습니다. 가을비가 내리던 어느 날 나는 평소처럼 요양원 마당을 걸었습니다. 은행잎이 젖은 흙 위에 붙어 있었고 그 위로 비가 잔잔히 떨어졌습니다. 그때 문득 엄마의 목소리가 들리는 듯 했습니다.
딸아, 너무 슬퍼하지 마라. 나는 고개를 들었습니다. 사람의 목소리는 아니었습니다. 그러나 바람이 내 귓가를 스칠 때 분명 그 말이 들렸습니다. 엄마, 나 잘 지낼게요. 걱정 마세요. 그 후로 나는 삶의 많은 것을 바꾸었습니다. 엄마가 돌아가신 뒤 나는 이상하게도 모든 것이 다르게 보였습니다. 식탁 위에 놓인 밥 한 숟가락, 아이가 건네는 미소, 남편의 무심한 말투까지도 사소하게 느껴지지 않았습니다. 나는 엄마가 내게 해주던 말들을 떠올렸습니다. 밥은 꼭 따뜻할 때 먹어야 해. 사람이 너무 서두르면 중요한 걸 놓쳐. 미안하단 말보다 고맙단 말을 자주 해라. 그 말들이 이제야 내 삶을 이끌어주는 문장이 되었습니다. 그동안 나는 그것을 잔소리로만 들었지만 사실은 사랑의 다른 형태였다는 걸 알게 되었습니다. 시간이 흘러 어느새 엄마의 기일이 다가왔습니다. 나는 작은 꽃다발을 들고 요양원을 다시 찾았습니다. 엄마의 방은 여전히 비어 있었지만 누군가 새로 들어와 있었습니다. 그분의 침대 머리맡에는 가족 사진이 놓여 있었습니다. 그 사진 속 웃음이 너무나 익숙했습니다. 그 미소 속에서 나는 엄마의 얼굴을 보았습니다. 순간 울컥했지만 눈물 대신 미소가 먼저 나왔습니다. 그래, 엄마. 이제 이 방도 다른 누군가에게 따뜻한 곳이 되었네요. 나는 마음속으로 그렇게 말했습니다. 그날 요양원 문을 나서는데 마당의 나무들이 바람에 흔들렸습니다. 그 잎들이 햇살에 반짝이며 인사하는 것 같았습니다. 나는 하늘을 올려다봤습니다. 구름 사이로 햇살이 내려왔습니다. 그 빛이 따뜻하게 내 어깨에 닿았습니다. 마치 엄마가 손으로 어깨를 토닥이는 것처럼. 그날 이후 나는 삶을 조금 다르게 살기 시작했습니다. 출근길에 늘 듣던 음악 대신 라디오를 켰고 아침마다 아이들의 얼굴을 오래 바라보았습니다. 엄마의 목소리가 들릴 것 같은 조용한 새벽이면 커튼을 살짝 열어 창문 밖을 바라보았습니다. 하늘에 구름이 천천히 흘러가는 걸 보면 그 안 어딘가에 엄마가 미소 짓고 있을 것 같았습니다. 나는 그럴 때마다 속삭였습니다. 엄마, 오늘도 잘 버틸게요. 당신이 내 안에 있으니까. 이제 엄마는 내 기억의 한 장면이 아니라 내 삶의 한 문장으로 자리 잡았습니다. 세월이 흘러나도 이제 엄마의 나이에 가까워졌습니다. 거울을 보면 내 얼굴엔 주름이 늘었고 손등엔 얇은 혈관이 드러났습니다. 그런데 이상하게도 거울 속 내 얼굴이 낯설지 않았습니다. 그 안에서 엄마의 표정을 보았기 때문입니다. 때로는 무표정한 내 얼굴조차 엄마가 웃던 그 모습과 닮아 있었습니다. 나는 그럴 때마다 혼잣말처럼 중얼거렸습니다. 엄마, 나도 이제 당신의 나이가 되었네요. 그런데도 여전히 그립습니다. 하루는 아이들에게 말했습니다. 엄마는 요양원에 가는 게 두렵지 않아. 그곳엔 내 엄마의 자리가 있거든. 아이들은 아무 말도 하지 않고 내 손을 잡아주었습니다. 그 손끝의 온기가 낯설 만큼 따뜻했습니다. 그 온기 속에 엄마가 있었습니다. 나는 그 손을 꼭 잡으며 웃었습니다. 세대가 바뀌어도 사랑은 이렇게 이어지는구나 하는 생각이 들었습니다. 삶은 그렇게 흘러가는 것 같습니다. 돌봄이 사랑으로, 사랑이 기억으로, 기억이 또다시 다른 누군가의 힘으로 이어집니다. 나는 여전히 엄마의 방에 앉아 있습니다. 창문을 통해 햇살이 들어오고 바람이 머뭅니다.
그 모든 것이 엄마의 존재 같습니다. 나는 그 안에서 오늘도 조용히 말합니다. 엄마 보고 싶어요. 하지만 울지 않을게요. 그 말을 하면서 나는 웃었습니다. 눈물 대신 미소로 엄마를 기억하는 법을 배웠습니다. 시간은 언제나 예고 없이 흘러갑니다. 어느새 나는 엄마가 내게 마지막으로 미소 지었던 나이를 지나 이제 그보다 더 나이 든 사람이 되어 있었습니다. 아침마다 거울 앞에 서면 흰 머리 몇 가닥이 보였고 손등에는 얇은 주름이 늘어났습니다. 그러나 그 주름을 볼 때마다 이상하게도 마음이 따뜻했습니다. 그 안에는 엄마의 얼굴이 숨어 있었으니까요. 내 얼굴엔 엄마의 흔적이, 내 손에는 엄마의 손의 결이 남아 있었습니다. 요즘 나는 새벽이 좋습니다. 새벽의 고요함 속에는 어머니의 숨결이 깃들어 있는 듯합니다. 모두가 잠든 시간, 나는 부엌에서 따뜻한 물을 끓이고 그 김을 바라봅니다. 물이 끓어오르는 소리가 엄마가 아침밥을 짓던 그 소리와 닮아 있었습니다. 작은 냄비에서 김이 피어오르고 그 김 속에서 엄마의 그림자가 보이는 듯 했습니다. 나는 그때마다 무심코 말했습니다. 엄마, 오늘은 이 냄비에서 당신의 냄새가 나요. 그러면 마음속 어딘가에서 대답이 들려오는 것 같았습니다. 그럴 리가 있나. 너 마음속에서 끓이는 물이겠지. 그 상상이 어쩐지 위로가 되었습니다. 봄이 오면 나는 늘 엄마의 방이 있던 요양원을 찾습니다. 이젠 그곳에 아는 사람은 아무도 없지만 나는 여전히 그곳을 걷습니다. 입구 앞에 서면 오래전 엄마를 처음 맡겼던 날이 떠오릅니다. 그날 내 마음은 부서질 듯 했지만 이제는 그 기억을 고요하게 바라볼 수 있습니다. 그때의 나를 떠올리면 안쓰럽지만 그 시절의 선택이 엄마를 더 편하게 해드린 것이었다는 걸 이젠 압니다. 희미한 소독약 냄새와 햇살, 그리고 오래된 시간의 냄새. 나는 그 냄새를 들이마시며 조용히 인사합니다. 엄마, 다녀왔어요. 창문 앞에는 여전히 2개의 의자가 놓여 있습니다. 하나는 예전 엄마가 앉던 자리, 그리고 그 옆에는 늘 내가 앉던 자리입니다. 나는 그 의자에 앉습니다. 커튼 사이로 바람이 들어오고 햇살이 내 무릎 위에 내려앉습니다. 눈을 감으면 세상이 조용해집니다. 그 순간 나는 엄마의 방이 아니라 나 자신 안의 방에 들어선 것 같습니다. 이젠 이곳이 내 안식처가 되었습니다. 엄마의 목소리가 그 방 안에 흐릅니다. 너도 이제 나처럼 나이 들었구나. 그래도 괜찮아. 잘 살았잖아. 나는 대답합니다. 응, 엄마. 당신 덕분에 따뜻하게 살았어요. 가을이 되면 나는 요양원 마당을 천천히 걷습니다. 바람이 불면 나뭇잎들이 일제히 흔들리며 서로의 이야기를 나누는 듯합니다. 은행잎이 떨어져 길 위에 소복이 쌓이면 그 위를 밟으며 걸었습니다. 사각사각 그 소리가 엄마가 거실에서 슬리퍼를 끌고 나오던 소리와 닮아 있었습니다. 나는 그 소리를 들으며 미소를 짓습니다. 그리고 하늘을 올려다보면 늘 같은 자리의 햇살이 나를 비추고 있습니다. 엄마의 시선이 하늘 저편에서 내 어깨를 비추는 것만 같습니다. 시간이 흐르고 내 아이들도 이제 성인이 되었습니다. 그들은 바쁜 일상 속에서 나를 걱정하고 때로는 잔소리처럼 말합니다. 엄마, 혼자 있지 말고 친구들도 좀 만나. 엄마는 밥은 꼭 챙겨 드세요. 그 말을 들을 때마다 나는 웃습니다. 그리고 문득 깨닫습니다.
언젠가 엄마가 내게 하던 말들이 이제 내게 돌아오고 있음을. 겨울이 오면 창문 너머로 흰 눈이 내립니다. 나는 부엌 창가에 앉아 커피를 내리고 커튼을 반쯤 걷어둡니다. 눈발이 바람에 날리고 멀리 교회 종소리가 들려옵니다. 나는 그 종소리를 들으며 천천히 말합니다. 엄마, 오늘도 당신이 생각나요. 그러면 어느새 눈이 녹아 창틀을 타고 한 줄기 물이 흐릅니다. 그 물방울이 내 눈물 같았습니다. 그러나 그 눈물은 슬픔이 아니라 감사였습니다. 그리움이 시간이 지나 감사로 변할 수 있다는 걸 이제야 압니다. 봄이 다시 오면 나는 작은 화분에 씨앗을 심습니다. 흙을 덮으며 말합니다. 엄마, 오늘은 여기에 민들레를 심을게요. 민들레는 엄마가 가장 좋아하던 꽃이었습니다. 이른 봄 햇살에 꽃이 피면 나는 그 꽃잎을 바라보며 미소를 짓습니다. 노란 꽃잎 위로 햇살이 내려앉으면 그건 꼭 엄마의 웃음 같았습니다. 봄의 공기 속에서 나는 여전히 엄마의 냄새를 맡습니다. 오래된 비누향, 따뜻한 솜이불 냄새, 그리고 밥 짓던 냄새. 그 모든 게 내 삶의 일부로 남아 있었습니다. 나는 이제 안 합니다. 엄마가 남긴 건 물건도 사진도 아닌 온기였다는 걸. 누군가를 사랑하는 방법, 삶을 받아들이는 태도, 그리고 무엇보다도 세상을 부드럽게 바라보는 눈. 그 모든 걸 나는 엄마에게서 배웠습니다. 그래서 이제는 외롭지 않습니다. 나의 일상 곳곳에 엄마가 있고 내가 걸어가는 모든 길 위에 엄마의 발자국이 함께 있습니다. 어느 날 오후 나는 오랜만에 요양원을 찾았습니다. 관리실 직원이 새로 바뀌었는지 나를 모르는 얼굴이었습니다. 예전에 여기 어머니가 계셨어요. 내가 그렇게 말하자 직원은 미소 지으며 대답했습니다. 그렇군요. 그럼 어머니가 여기 계셨던 방 한번 둘러보시겠어요? 나는 고개를 끄덕였습니다. 문을 열자 햇살이 방 안으로 쏟아졌습니다. 그 빛은 그때와 다르지 않았습니다. 나는 조용히 의자에 앉았습니다. 손끝으로 의자의 팔걸이를 쓰다듬었습니다. 그 나무결 사이로 엄마의 체온이 남아있는 것 같았습니다. 그 순간 아주 희미하게 엄마의 목소리가 들렸습니다. 딸아, 이제 그만 울어라. 내가 내게 해준 사랑으로 난 충분했단다. 나는 고개를 숙였습니다. 눈물이 떨어졌지만 이번엔 따뜻한 눈물이었습니다. 요양원을 나서며 나는 뒤를 돌아봤습니다. 창문 너머로 햇살이 반짝이고 있었습니다. 그 빛은 마치 엄마의 미소 같았습니다. 나는 미소 지으며 속삭였습니다. 엄마, 나 잘 살게요. 당신이 가르쳐준 대로 따뜻하게. 그 말과 함께 바람이 살짝 불어와 내 머리카락을 스쳤습니다. 바람 속에는 엄마의 향기가 섞여 있었습니다. 나는 오늘도 그 의자에 앉습니다. 집 안작은 방 한켠, 커튼이 비치는 창가 자리. 그곳이 내 새로운 엄마의 방이 되었습니다. 햇살이 창문을 통해 들어와 내 무릎 위를 비춥니다. 나는 오늘도 그 빛 속에서 조용히 말합니다. 엄마, 보고 싶어요. 하지만 울지 않을게요. 그리고 천천히 눈을 감습니다. 바람이 부드럽게 커튼을 흔들고 그 바람 속에서 엄마의 목소리가 들려옵니다. 그래, 그렇게 살아라. 나는 미소 짓습니다. 햇살이 따뜻하고 바람이 고요하며 세상은 여전히 살아 있습니다. 엄마의 온기가 내 곁에 머물러 있습니다. 오늘도 그리고 내일도. 좋아요와 구독은 큰 힘이 됩니다.